여러분 오늘은 그 PT 덕에 대해서 첫 번째 책 The Case of Hiccup에서 우리 세컨드 파트를 할 차례예요. 그래서 우리 오늘은 두 번째 부분 어떤 단어가 나오는지 한번 살펴보고 그 다음에 책 나머지 한번 내용 읽어볼게요 여러분. 자, 첫 번째 우리가 단어는 뭐가 나오냐면은 여러분 첫 번째 요거는 좀 우리가 볼 필요가 있어요. 요거 우리 럽이야 럽. 근데 얘네 우리가 벨 알지 벨. 벨은 띵동 누르는 그 벨 있잖아. 거기다 Y만 붙이면 belly 해가지고 배란 뜻이야. 우리 배 아프다라고 할 때 뭐 그런 배. 그 다음에 요거 좀 어렵죠 여러분. 자 이게 breath야 breath. breath 다음에 이 TH는 혀를 깨물으면서 뜨라고 발음을 돼요. 뜨. 그 breath 하면 숨 쉬는 거. 그런 뜻이 되는 거고 얘는 홀이잖아 홀. hold 다음에 드가 붙어서 뭔가 참다라고 해서 우리 hold breath에서 숨을 참다 뭐 그런 뜻으로 뒤에 나오고 있어요. 근데 오른쪽은 여러분 다 아는 것 같고 근데 요거 좀 볼게요 여러분. 자 여기서는 우리가 이게 nothing이라는 게 여기 앞에 no가 있잖아 no 그치 그렇기 때문에 no라는 게 아니잖아. 그래서 얘는 부정어의 뜻이 돼. 그래서 아무것도 아니다 그런 뜻이 되는 거고요. 요거를 우리가 좀 잠깐 익혔고 이런 단어가 우리 내용이 어떻게 나오는지 책을 읽으면서 우리 한번 확인해 보자 여러분. 자 그럼 이제 여기 화면 보지 말고 여러분 책으로 가면 돼요. 책에 우리 그때 읽었던 거 16페이지까지 읽었거든. 그 17페이지부터 보면 되거든. 그래서 우리 거스가 조언해 줬는데 17페이지 책 보면 돼 여러분. 이제 17페이지 펴볼게요. 자 다들 폈지? 자 거스가 조언을 해준 대로 이제 PT가 했는데 자 17페이지에 보면은 hiccup 여전히 딸꾹질을 하는 거야. 그래서 말 그대로 Petey still has the hiccups. 여전히 딸꾹질을 하고 있어요. 그래서 이번에는 Petey asked Bob. 이번에 밥한테 가서 물었어. How do I stop my hiccups? 야, 내가 딸꾹질을 어떻게 멈춰야 돼? 그랬더니 I know, says Bob. 밥도 안다고 그래. 자, 밥은 어떤 조언을 할까? You stand on one foot and hop up and down and sing a song and rub your belly 이렇게 얘기했지. 그래서 새롭게 나타난 조언이 뭐예요? rub. 아까 rub 잠깐 했었지. 문지르는 거. your belly. 배를 문지르라고 이제 밥이 얘기한 거야. 그래서 이 21페이지 보면은 Petey does it. 그렇게 했다라는 거야. 근데 어때요? hiccup, nothing is working. nothing이 아까 아니라는 거잖아. 아무것도 효과가 없는 거야. Petey still has the hiccups. 여전히 히컵을 하고 있어요. 너무 힘들겠다. 지금 몇 시간 동안 딸꾹질 한 것 같은데. 자, 그럼 먼저 어떻게 될까? 23페이지 한번 가보자. 가서 Go ask mom, says Bob. 안 되니까 너 가서 ask는 우리 물어보다잖아. 그래서 엄마한테 가서 물어봐라고 조언을 했어요. 그래서 엄마가 최고지. 엄마는 다 해결사예요. 그래서 Petey asked mom. 말 그대로 엄마한테 물어봤어. How do I stop my hiccups? 내가 어떻게 딸꾹질을 멈춰야 돼요? 라고 얘기했더니 엄마도 안 돼. I know. 자, 엄마의 조언은 뭘까? 궁금하네. 그래서 25페이지 보면은 어떻게 해요? You take a deep breath. 아까 take a breath는 숨을 깊게 들이마시라는 거야. 그래서 Petey take a deep breath 해서 숨을 깊게 들이마셨어요. 이렇게 마신 거지. 그 다음에 hold your breath니까 아까 hold가 참는 거잖아. 들이마시고 숨을 한번 참아보래. 잠깐 참았다가 blow it out 후 불어서 나오게 하라는 거야. says mom. 그렇게 조언을 했어 엄마가. 그래서 27페이지 보면은 PT가 정말 그렇게 하죠. Petey hold his breath. 숨을 참고 Petey blows his breath out 후 하고 숨을 내쉬었어. That's it. Petey asked. That's it은 이게 다예요? 라고 얘기하는 거야. 또 엄마가 that's it. 그게 다야 라고 얘기했어. 그럼 궁금하다 결국 어떻게 될지 그치? 30페이지에 보면은 Petey waits. wait 기다리는 거잖아. And wait 계속 기다리고 있어요. And he waits. 드디어 32페이지 보면은 The hiccups are gone. 이거는 사라지는 거잖아. 그저 히컵이 정말 사라졌어. Moms are so smart. 엄마들은 다 너무나 현명하시잖아. 그래서 엄마의 조언이 마지막으로 효과가 있었어요. 그래서 PT가 이렇게 히컵이 사라졌다는 이야기예요. 자, 그럼 여러분 이제 고개 들고 화면 보세요. 이제 이런 스토리가 어떻게 워크시트 문제에 나왔는지 우리 세컨드 파트 한번 볼게요, 여러분. 자, 이제 화면 보면서 여러분 그 워크시트 한번 펴보세요. 자, 워크시트 펴보면 우리 첫 번째 객관식 부분 여기 볼게. 자, 여기는 어떤 단어가 나오나 한번 볼게요.
오케이. 자, what은 우리가 너무 많이 아는 거잖아, 그치? 그래서 what, tell은 우리 어떤 뜻이야? tell me. 저번에도 한번 했던 것 같은데, 그래서 what은 우리 무엇이라는 거 그래도 한번 써볼게요. tell은 tell me, 그치? 나에게 말해줘. 말하다는 뜻이고, 스탑은 우리 계속 나왔고. 그럼 얘도 길어 보이지만 우리가 여기까지만 일단 볼게요. 여기까지 연결해보자. what은 무엇이니까 무엇을 밥이 tell 말했는 얘기야. PT to do PT한테 하도록 to stop his hiccup 그의 히컵을 멈추기 위해서 밥이 한 조언을 골라보면 되고요. 그 다음에 우리 두 번째 보자. 자, 두 번째는 what은 우리 아까 했었잖아요. 그치? 무엇이라는 뜻이고 tell 똑같네. 말하다. 그 다음 first는 요거 새로 나왔는데 여러분 first, second, third에서 first는 첫 번째라는 뜻이야. 첫 번째. 자, 그러면 여기서도 요 first까지만 보면 돼. What does PT ma'am tell? 무엇을 PT 엄마가 말했을까? 자, 힘은 PT 가리키겠지. PT한테 to do 하도록. 처음에 the first니까 처음에 하도록 한 조언을 고르면 돼요, 여러분. To stop his hiccup. 그러니까 딸꾹질을 멈추기 위해서 first 처음에 하라고 한 조언을 고르면 돼요, 여기서. ABCD에서 여러분 생각해보고 그 다음에 우리 3번 한번 가보자. 자, 3번에 뭐가 조금 많은데 여러분 how는 어떤 뜻이야? how. 우리 아까 what은 무엇이었잖아. 근데 how도 계속 나오죠. 어떻게. 그 다음에 feel은 여러분 기억나? 느끼다. 그 다음에 after은 우리가 전할까 후할까? 얘는 후회라는 뜻이야. 후회. 그 다음에 wait 아까 했었죠. 기다리다. 그 다음에 if가 조금 어렵긴 하다. 자, if는 뭐뭐인지 아닌지 뜻이 인지 아닌지. 우리 거는 여러분 아까 우리 배웠던 단어지. 사라진. 문장이 조금 긴데 한번 우리가 조금 길어서 여러분 여기까지만 한번 볼게요. 여기까지. 필까지만. 어렵게 생각하지 말고 필까지 한번 볼게요. 자, how does PT feel? 우리가 이걸 찾으면 되는 거야. PT의 느낌을 찾는 거야. 이게 after잖아. 뭐 이후에 waiting to see. 보려고 기다리는 거지. 자, 뭘 보려고 기다려? if가 인지 아닌지니까 his hiccup are gone. 그의 딸꾹질의 건이 사라졌는지 안 사라졌는지 그거를 기다린 이후에 PT의 느낌이 어땠는지 한번 우리가 골라보면 돼요. 알겠지? 자, 그렇게 되고 그 다음에 이제 우리가 여기 complete sentence 이 부분으로 가보자. 자, 여러분 what은 이제 너무 잘 알지. ask는 뭐예요? 물어보는 거지. 그리고 해석이 어떻게 돼? 무엇을 PT가 물어봤을까? 누구한테? 밥한테. 그렇게 해석이 되는 거고 그 다음 우리 2번 가볼게. 자, 무엇을 엄마가 tell 말했을까요? PT한테 to do 하도록 히컵을 멈추기 위해서 엄마의 조언을 여기다 한번 써보는 거야. 괜찮지? 예. 자, 그 다음에 3번을 한번 가볼게요. 3번은 what은 우리가 아는 거고 I think 그러면 think가 어떤 뜻이야? I think 그래 생각하다지. 생각하다. about 여러분 계속 나와. about은 뭐뭐에 대해서. 그리고 at the end가 뭐야? 끝이잖아. 이게 마지막이야. 끝에 마지막에 그런 뜻이에요. 그럼 얘도 한번 우리가 좀 길어 보이지만은 여기까지 한번 볼게요. 여기. What does PD think까지만 어떻게 해석이 될까? 무엇을 PD가 생각했을까? 얘가 대해서니까 뭐에 대해서? 엄마에 대해서 마지막에 우리 엄마가 이렇구나라고 어떻게 생각하는지 여러분 찾아보면 돼. 자, 그래서 t부터 우리 한번 볼게. tell에 말하다고 love는 기억나? 여러분 love? 문지르다였지. 문지르다. 자, belly. 우리가 배를 문지르다 그런 뜻이었고 stop은 알 거고. 2번까지 볼게요. 여러분 drink 알아? drink? drink 마시는 거잖아. 마시다가 되고요. 이건 어떻게 읽어? water잖아. water. 이게 물이에요. 물. 그렇게 한번 볼게. 그러면 자, 여기도 보면은 여기 요렇게 길지만 이렇게까지만 볼게. Bob tell Petey. 자, 밥은 말했다 PT한테 뭐 하도록? Love his belly. 그러니까 배를 문지르도록 얘기했대. To stop his hiccup. 자, 히컵이 멈추도록 하기 위해서. 이게 맞을까요? 틀릴까요?
20페이지 보면 돼. 그 역시 혹시 여러분 답이 틀렸으면 왜 틀렸는지까지 요 밑에다 써야 돼. F인 경우에는 이 틀린 부분을 찾아 쓴다는 것까지 기억을 하고. 자, 근데 2번 한번 볼게요, 여러분. 자, 2번도 여기까지 보면 돼. 자, 피디's mom tell. 피디의 엄마는 말하잖아. him, 피디겠지. 그한테 뭐 하라고요? To drink water. 너 물을 좀 마셔라고 얘기를 했다는 거야. To stop his hiccups. 맞을까 틀릴까? 이거는 답이 명확히 보이긴 하는데 선생님은 자 25페이지 보고 혹시 이게 F면 왜 F인지 이유까지 한번 찾아보는 거예요, 여러분. 오케이. 자, 그러면 TF 3번 보자. 자, PT's hiccups are gone. gone 여러분 기억나? 사라진. 우리 퍼즐이 사라지는 그 그림 있었지. 얘부터는 후회라는 뜻이고 요거 여러분 모를 수 있을 거예요. follow. 원래 follow가 여기 없거든요. 얘는 따라가다. follow me 하면 나를 따라가다 이런 얘기잖아. 따라가다. 그때 여기 어려우면 어떻게 할까요? 어드거든. 어드바이스. 어드바이스 많이 들어봤지? 이게 충고라는 뜻이야. 충고. 괜찮죠, 여러분? 자, 그러면 우리 한번 연결해보자. 얘도 여기까지만 보면 돼. Peter's hiccups are gone. 자, 피디의 히컵이 사라졌대. 후회. 뭐 이후에 he follows his mom's advice. 그러니까 그가 따른 후에 뭘 따랐어? 엄마의 조언을 따른 후에 이 히컵이 다 사라졌다는 게 맞을까요? 안 맞을까요? 자, 여러분 23페이지, 32페이지에 보면은 답이 있습니다. 괜찮지? 오케이. 자, 그럼 내려가 볼게요. 자, 그때 순서별로 여기 페이지 한번 써볼게요, 여러분. 자, 첫 번째 사건은 18페이지, 두 번째 20페이지, 세 번째 사건은 21에서 22, 그 다음 네 번째 22. 여기 보면 여러분들이 사건을 배열할 수 있어요. 자, 필기했지? 오케이. 자, 그럼 우리 한번 내려가 볼게요. 자, 근데 여기가 여러분 그 outcome이라는 게 결과라는 뜻이야, 결과. 그러면 after his mother gives him advice. 충고를 주었거든. 그치? 우리가 스콥을 스탑하기 위해서 엄마가 충고를 줬단 말이야. 그래서 무엇이 PD가 했고 했을 때 결과가 어땠는지 한번 정리해 보는 거예요. 자, 그래서 PD가 한 행동이 27하고 28페이지에 두 가지 행동이 있거든? 그리고 밑에는 뭐냐면은 아웃컴의 결과, 그 힐컵이 어떻게 됐는지 32페이지 나와요. 결과까지 정리하면은 우리가 PT 덕의 첫 번째 책을 다 이렇게 워크시트까지 같이 공부해 봤어요. 그래서 자리로 돌아가서 선생님이 해석해 준 내용 다시 한번 보고 페이지 확인해서 책 보고 답을 한번 완성을 해서 선생님한테 점검 한번 받아볼게요, 여러분. 여기까지 할게요.